ในขณะนี้สภาพบรรยากาศข้างนอกฝนตกอีกแล้ว โอ้ย ประเทศไทยขาดฝนดึงไปได้ดู ประเทศลาว ประเทศไทยขาดฝนดึงไปเด้ วันนี้เส้นเก่าเส้นเดิม นั่งรถไปกับผัว ผัวไปส่งเด้อพี่น้อง หน้าตาบ่อารมณ์บ่จอยมื้อนี้ มื้อนี้ผัวไปส่งอยู่บ่อนเฮ็ดงาน ฟ้าครึ้มๆเลย แต่ข้างนอกก็บ่ได้หนาวหลายเด้อ แต่ก็คือว่าหั่นล่ะพี่น้อง เห็นบ่ เห็นฝนตกบ่ ฝนตก ตกรินปอยๆอยู่ ฟ้าลมใหญ่ ฝนกำลังตก อาทิตย์นี้ผัวเข้างานเที่ยง เข้างานบ่าย 2 พี่น้อง บ่แม่นเที่ยง นางก็เลยไปส่ง อาทิตย์ที่ผ่านมาไปกับหมู่ อาทิตย์ใดผัวเข้ากะบ่ายก็ไปกับหมู่ ไปกับเพื่อนร่วมงาน ทันมื้อใดผัวเข้ากะบ่ายนางก็ไปส่ง แต่ว่าขากลับนี่กลับกับหมู่เด้อ ขากลับ มีแต่ภูแต่เขาเด้อพี่น้อง บ้านเมืองที่ข้อยอยู่นี่นะ เป็นทางภาคเหนือ มันก็จะเป็นประมาณนี้แหละพี่น้อง มีแต่เขา มีแต่ภูไป ร้านขายรถนี่หลายหลาย อยู่หมู่บ้านข้อยนี่มีสามสี่ร้านพุ้นนะ ขายรถนี่ก็ เส้นทางเก่าเส้นทางเดิม เพิ่มเติมก็คือผัวผู้เก่ามาส่ง เปลี่ยนผู้ใหม่มาส่งได้บ่ เขาเจ้ากำลังสร้างถนน อันนั้นก็ไปอีกหมู่บ้านหนึ่งพี่น้อง ถนนทางนี้ก็ทะลุไปอีกหมู่บ้านหนึ่งได้ ส่วนหลายเขาจะเอาไว้เดินออกกำลังกาย เบิ่งต้นไม้พี่น้อง บ่มีใบเด้ แล้วแต่ว่าก็บ่ตายเด้อ ต้นไม้เด้อ ถ้าบ้านเฮาเนาะ บ่มีใบจังซี่ก็คือมันตาย ยืนต้นทุกต้นเด้ แล้วก็บ่มีตาย พู้นบ่อนเฮ็ดงานข้อยอยู่เทิงเขาพุ้น บ่มีจักมื้อฝนสิบ่ตก ตกทุกมื้อ ตัวรถเรียกย้วยเวรเนาะ นี่ละหมู่บ้านนี่ละ